우리 막내 아들. 응? 네, 그래야죠. 네, 감기 드니까 좋아요? 안 좋아요? 안 좋아요. 힘들어요? 안 힘들어요? 힘들어요. 기침하니까 좋지 않죠? 네, 감기 안 들려면 아빠가 어떻게 해야 된다고 그랬죠? 입을 덮고 잔다. 그리고 반듯하게 잔다. 그리고요. 모르겠는데. 운동도 열심히, 운동도 열심히, 공부도 열심히, 공부도 열심히, 일찍 자고 일찍 자고, 일찍 일어나는 일찍 일어나는 착한 어린이 작은 어린이. 이쌤은 이쯤은 하나님 자녀, 하나님 자녀, 예수님 제자, 예수님 제자, 천국 백성, 전국 백성, 아빠의 아들. 아빠의 아들. 따뜻한 물도 많이 마시고 따뜻한 물도 많이 마시고, 몸도 항상 청결하게 합니다. 뭔가 튼튼하게, 튼튼하게, 청결하게, 깨끗하게. 약이 맛있어요? 맛없어요? 맛없어요. 써요? 달아요? 떠요. 그러면 감기에 걸리면 약 먹어야 될까요? 안 먹어야 될까요? 먹어야 돼. 그럼 감기 안 걸리면 약 안 먹어도 되겠죠? 병원 다녀오려면 아빠도 시간 낭비하고 돈 낭비하고 힘들고 세미도 아프고 기침하고 콧물 나고 잠 못 자고 엄마 속상하고 다음에 감기 들면 될까요? 안 될까요? 안 들어요. 감기 안 들도록 따뜻한 물 마시기, 일찍 자고 일찍 일어나기, 잘 때는 이불 꼭 덮고 자기, 반듯하게 누워서 바로 자기. 약속했어요? 네. 네.